ซ่บ อยากแล้วบ่เคยลาบเป็ดสิปีจักเทื่อ สบายดีพี่น้อง สบายดีสุขุสุคนนะจ๊ะ สบายดีป้าลุง สบายดีจ้ะพี่ น้อง พบกับสองสาวนะคะ สามสาว พี่น้องจ้า มานี่ก็ยังบ่พ้อเป็นแม่ครัวอยู่เด้อ ไล่สาวลอยแบบหมกหนู หมกแล้วก็สิเอาไปฝากคุณแม่นำ คุณแม่แล้วมากินหนู คุณยายนะ คุณยายเด้อ ไปฝากคุณยายนำเด้อหมกหนูนะ ให้เราจำ ใจแล้ว เอาออก เอาออก หมกหนู มังซาบับปีซาไปยามบ่วงได้หนูตัวหนึ่งพี่น้อง เป็นหนูพุก หนูป่าเด้อจ้า อยู่สวนเท่านั้นแหละ ไปยามอยู่สวน ก็ได้หนูหนึ่งตัวค่ะ มาทำหมกกินพี่น้อง หมกใส่หัวปี ก็สิได้หลายหมกอยู่เนาะ เอาใส่หัวปี ตัวหนึ่งก็หลายพอสมควร ตัวใหญ่แล้วได้จานหนึ่งก็ใหญ่เติบแล้วเนี่ย พี่ยังมีหนูพุกอยู่ ป่ามันหลาย ป่าหญ้าเหล้า ป่ามันหก ป่าหญ้าเหล้าหั่นเด้ ข้าวเบือ ตั้งข้าวเบืออยู่ ใส่ข้าวเบือนำ ข้าวเบือข้างหลัง อะค่ะ เบาๆ สามคนซอยกันนะคะ ใครก็ซอยสวยๆ นี่ค่ะ อันนี้คือหนูเด้อค่ะพี่น้องค่ะ หนูพุก หนูพุกที่พักแล้วเรียบร้อย เพิ่นหมกใส่ปีนำบาดเทิง เพิ่นหมกใส่ปีจักเทื่อ แซ่บสิตายหมกใส่ปีอะ เป็นครั้งแรก หมกไก่ใส่ปีก็แซ่บ เคยกินบ่ เคย แซ่บมาก แซ่บหมกไก่ใส่ปีนะ หมกหนูใส่ปีข้อยยังบ่เคย แฮงก็สิแซ่บกว่าไก่ เนื้อหนูมันกรอบกรอบ มันแซ่บสิตาย หมกหนูใส่ปีนะคะพี่น้องค่ะ สีมือก็สิเป็นสาวหล่อนะคะ อ้อมแอมกำลังตำข้าวเบือกับพริก เบิ่งสาวโสดเฮ็ดกับข้าวเด้อค่ะพี่น้องค่ะ และสิจับจองก็จับจองโลดค่ะ อันนี้นะคะก็ 14 ปีนี่นะ ให้ 18 ก็เด้อค่ะ สิจองก็ได้ อันนั้นนั่น ทะลุวุฒิภาวะแล้ว ได้แล้ว อันนั้นได้ บ่ได้สิขอกะฟ้าวมาขอนะคะ หรือว่ามีอยู่แล้วบ่จัก โอ้ย สิได้หาเงินใส่ซองแล้วแหละบัดนี้ สาวลอยจักปีแล้วสาวลอย 24 ได้ 24 แล้ว เรียนจบพอแฮงเลยเนาะ 25 แล้ว 25 แล้วไปหาในเพจเด้อ พอดีแต่งงานอายุ 20 กว่า 30 พอดี ดีงามเนาะ คันพวก 18 19 ยังน้อยโพด แต่งงานคนมาลงคนยังบ่มีอยู่ ได้บ่จ้า ยังบ่มีเลย เป็นแม่สีเลือดปานนี้บ่มีผู้ใดจีบก็บ่แม่นแล้วแหละ ผู้ใดก็บ่อยากได้บ่คะ ทอมโตมี เออ มีอยู่แล้วบ่จัก คนมางามๆ เนาะ บ่มีก็แม่นแหละ กำลังจะลงมือแล้วค่ะ สาวลอยสิลงมือแล้วนะคะ เป็นครั้งแรกเด้อหมกหนูใส่ปี สิแซ่บหรือบ่แซ่บก็ต้องซิมนะคะ หมกหนูใส่ปลีค่ะ สูตรสาวลอยนะคะ สาวลอยอินดี้ อย่าลืมติดตามช่องสาวลอยอินดี้นะคะ เท่าที่รู้นะอาจจะดังกว่าพอลล่านะคะ ตอนนี้นะคะ จะดังหรือจะร่วงกันพี่น้อง ดังกว่าพอลล่านะคะ เอาสาว ตำให้มันมุ่นๆ เข้ากันเนาะ อันนี้เราตำข้าวเบือกับพริกใส่ แม่น ก็ตำปีให้มันมุ่น ตำแล้วก็ตำแล้วก็ตำนะจ๊ะ ตำปีแล้ว แล้วก็สิใส่หนูลงไปแม่นบ่ ใส่หนู อันนี้คือเนื้อหนูที่ผัก ผักไว้แล้ว แม่น ได้หลายหมกอยู่ดอกเนาะ ได้หลายหมก พอดีได้หลายหมกมานี่ก็สิได้กินหมกหนูนะคะ ก่อนกลับบ้านนะคะ กับข้าวแลง ทั้งได้กินทั้งได้ ข้าวก็จักมาจักหนึ่งยัง อยู่กันสองพี่น้องแล้วข้าวก็ฮอดบ่ได้หนึ่ง ฮอดบ่ได้มา พากันหุงข้าวกิน สามคนมันเข้ากัน แซ่บๆ เด้อสาวลอย เอาแซ่บๆ เอาให้เขาติดใจนะคะ บ่แม่นเอาให้เขาจ่มหานะคะ ไปเฮ็ดเด้ เค็มเด้ เดี๋ยวบ่เอานะคะ กะสิปรุง เอามาดูว่าผงนัวจะเยอะไหมคะ ใส่ผงนัว ใส่น้ำปลาร้าหน่อยหนึ่ง ใส่หลายแซ่บหลาย ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลาย เบิ่งสาวลอยเฮ็ดกับข้าวนะ มานั่งให้กำลังใจนะคะ อ๋อ ปลา แดกไม่ไหว เค็มติ ปลาแดก เค็มคือเก่านะคะ บ่ใส่ก็ได้น้ำปลา ใส่บ่ บ่ สิบ่เค็ม บ่ใส่ปลาแดกหลายแล้ว อ่ะ สูตรเป็นสูตรมัน สูตรเธอ เธอก็ใส่ รสดีดีก็เค็มนะคะ บ่เค็ม มันปลาแดก เค็มก็สิได้ฮอดให้ไปเอาล่าแล้ว เนาะ เอากินบ่ได้เนาะ ฉันยังข้องใจ ฉันยังถามอยู่ว่าผู้ใดเป็นคนหมักไอ้เนื้อแห้งเพิ่นนะ เค็ม เค็มจนกินบ่ได้ นัวอีกก่อน น่ะ ยังบ่พออยู่ พอแล้ว แซ่บ สมกับเป็นหลานอำมาลาอีหลี น่าจะนัวเนาะ ให้สิซีมบาดนี้ บ่ได้ซีมแล้ว บ่ได้สุก ใส่รู้แล้ว ห่อรสแล้วบัดนี้ มีการดม ก็ได้กินปลาแดก ใส่ตะไคร้ลงไปพี่น้อง โรยโรย เฮาก็สิคนเอา บ่ได้ตำ มันจั่งหอม แม่น คันตำตะไคร้ใส่ลงไปมันสิอันนี้เนี้ย สิบ่เป็นตากิน มันว่า โอเคค่ะ เสร็จเรียบร้อยนะคะ แล้วก็สิได้ห่อนะคะ บัดนี้ ปกปากด้วยใบแมงลัก ผักอีตู่ ตู่ ผักนางตู่ เดี๋ยวคือหม่ำเนาะเจ๊ แม่นเนาะ ถ้าเบิ่งบัดตอนมันสุกแซ่บได้ หมกหนูนะ เราเคยกินแล้ว อย่าเฮ็ดหมกใหญ่หลายเด้อ เพราะแบ่งไปหลายทาง เคยกินแล้ว ซ้อนหนึ่ง เคยกิน แต่บ่เคยกินใส่อัน วางไว้ก็ได้ หมกปีนี้ โอ้กับหมก โอ้ นี่ค่ะ หมกหนูค่ะ พี่น้องค่ะ นะคะ นี่ ห่อมาห่อเลยค่ะ มือกล้องกับมือกล้องพิการนะคะ แขนเดียว แขนเดียว ก็อยากถ่ายนะคะ ใครดอกคนเมืองเพิ่นเก่งเรื่องการหมกการห่ออยู่ดอก ห่องามอยู่ดอก นี่ เย็บคันหมกเป็นก็คือสิงามอยู่ดอกเนาะ คันหมกเป็นบ่เป็นเลยเจ๊ บ่เป็นบ่ เป็นแต่ห้อยพวงมาลัย เออ เป็นอยู่ มือพี่นาเนี่ยเย็บคันหมกเบงงาม เพิ่นเคยเย็บคันเบงขายในเมืองเลย ตอนเป็นสาว ตอนเป็นสาวเย็บคันเบงขายในสวรรค์เนาะพี่นะ เออ ตะกี้จะอยู่สวรรค์เบื่อ เย็บคันหมกเบงขายตอนเป็นสาว อยู่บ้านเย็บขายอยู่แต่ว่า โอ้ เราเย็บงานยังพอขวัญ แต่ว่าสุดบ่ได้เงินดอก งานดองแต่ละงานนะ หวาน งานหวาน เย็บปักกำงามกับงานหวาน บ่ได้มีงานเงิน หมกหนึ่งจ้า ทางอื่นเขาเจ้านั่น จ้า จ้างนั่นคู่ละ 1,500 2,000 เย็บผ้าขวัญนะ 4,000 5,000 เพิ่นน่ะบักงามนั่น เพิ่นน่ะบักงามกะหวาน ไม่ นั่นแหละ จริงนะ เออ ในเมืองแห่งแพงแล้ว งาน คู่ละลดแล้ว งานฟรีมา เขาเย็บเป็นสั้นเป็นสั้น เขาเย็บ ก็ต้องตาม ได้หลายแบบ มันลดงามเนาะ ผ้าขวัญเนาะ เขาเย็บเป็นนะ เฮ็ดแน่นๆ ติดนั่นน่ะ เขาเย็บเป็นโฟมนะจ๊ะ สิได้หลายหมกอยู่ดอก แต่ก็เย็บคันมาเบ่งขายแบบนี้เวลาวันศีล บ่ได้ใกล้วัดสำคัญ ออนไลน์นำเลย คันใกล้ธาตุโพนแล้วเฮาตั้งขายเนาะ คืออยู่เมืองภูไปเนาะ ไปตัดตั้งขายได้ แบบเฮามีรายได้ทุกมื้ออะนะ แถวบ้านเฮา ถ้าคันเฮาขายแถวข้างนอก แถวบ้านโพนหรือว่าแถวเมืองพอกเมืองภูไม่ได้ขายได้ เพราะว่า นี่สิคืออยู่เฮาตั้งขายอยู่บ้านเฮาเด็ก เออ ตั้งขาย คือว่าคือบ้านไอ้ อันนี้เมืองภูมันกำลังพอดีขายคันหมกเบง เพราะว่าคนไปเขาบ่ได้อยากเขาไปซื้อในวัด แต่ในวัดบางทีเขาวนเด้ เขาบ่อยากซื้อได้ เขาอยากซื้อของใหม่หั้นเด้ แม่น กลับไปกลับมา ในวัดนะเขาวนได้ เบิ่งคือบ่วนแต่วนได้ที่จริงน่ะ ออกทางนั้นหิวทางนี้เอง วน ต้องใส่ลูกโดดนำเด้อ เออ พอได้ครบ พอได้กัดนะ สิได้หลายหมกเป็น 10 ผู้บ่จะ อ่ะค่ะพี่น้องค่ะ รอดูตอนสุกนะคะ ว่าจะน่ากินขนาดไหนค่ะ สิเป็นตา ถาซิมนำกันตอนสุก เคยเฮ็ดขายดูนะ ขายดีๆ เด้ ขายในบ้านเนี่ยกับหมกละ 20 บาทค่ะ ญาติกันซื้อ โอเคค่ะพี่น้องค่ะ รอดูตอนสุกว่าจะน่ากินสักขนาดไหนนะคะ จะเป็น 10 หมกเลยจ้ะพี่น้อง เออ อ่ะ สุกหรือยังคะคุณคะ ว้าว คือสิสุกแล้วเนาะ สุกแล้ว สุกแล้วบ่ค่ะ นี่ค่ะพี่น้องค่ะ ได้ไปจักหมก ป่งบ่ ฮอด 10 อยู่ คันสุกกะป่งตัวไปยัง บ่เอาลงมาแต่ตัวเจ้าของเสมอก็ได้ ให้เขาอุ่นไว้แบบนั้นแหละ เนาะ ถ่านก็บ่ได้แฮงปานใด เอาจักสามหมกนะ มันบ่หลายโพดบ่ จะได้จักหมก เหลือจักหมก เบิ่งก่อนเด้อ โอ้ เหลือหลายอยู่ เหลือจักหมก หนึ่ง สอง หนึ่ง สอง สาม ประมาณสี่ห้าหมกนี่ เออ เอาเมือสามนั่นแหละ เอามา มาเบิ่งสีสันสีมือสาวรอยนะคะพี่น้องคะ ว่าสิเป็นตากินบ่คะ ไข่มุกนี่เนาะ เพิ่นได้ของฝากให้คุณยายพร้อมเด้ หมกหนู คุณยายเพิ่นมักกินหนู ว้าว แล้วนี่พี่น้อง โอ้ย มันเป็นตาแซ่บบ่ล่ะเบิ่งนี่นี่ หอมเด้เจ๊ บ่ได้คืออัน หอม นี่คือหมกไก่เนาะ กินเนาะ หอมเนาะ นี่พี่น้อง สีสันเป็นตากินบ่คะ โอ้ย ขอไปหาข้าวมาด้วยก่อนเด้อคำหนึ่ง ชิมบ่ ชิมก่อน ชิมก่อน อันนี้ของฝากบ่าวเอื้อเองเนาะ ที่เพิ่นลาก อันนั้นมะขาม มะขาม เพราะเฮือนนางมักกินขั่วในมะขาม โอ้ย ไข่และขั่วหม้อหนึ่งก็เบิดเลย ร้อย ขั่วอยู่ซุมื้อ สามสี่เทื่อ นี่ บ่ได้พอ แห่งไปโรงงานในมื้อเดียวดิ มื้อเดียวนี่นะ แซ่บปะ แซ่บปะ แซ่บ แต่คือหมกไก่เนาะ มันหัก มันกรุบกรุบได้ หมกหนูบ่ได้คือไก่เด้ มันหอม มันสิหย่ำกึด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  อันนี้ แซ่บ มันหนูผูกหนูใหญ่เลย แม่น โอเคครับพี่น้อง อันนี้ก็สิได้มาเยี่ยมก็ได้หมกหนูกลับนะคะ ได้แนวกิน ได้แนวกินกลับพร้อมนะคะ เพราะบ้านนางแนวกินหลาย จ้า มาคนละแบบ โอเคจ้ะพี่น้อง ก็สิได้ฝากบรรยากาศไว้ส่ำนี้แหละจ้ะพี่น้องค่ะ ขอบคุณทุกคนที่ให้กำลังใจเด้อ ขอบคุณทุกคนที่อวยพรและให้กำลังใจค่ะพี่น้อง คอมเมนต์ได้บ่ได้ตอบก็ขอโทษขออภัยด้วยจ้า สวัสดีค่ะพี่น้องค่ะ สวัสดี สวัสดีจ้า